잘 안 돼요? 네. 연습하면 돼요. 네, 힘들어요. 혀가 준하진 않아요. 네. 근데 혀가 뻐근하긴 해요. 진짜 그렇게 하면. 그렇게 해서 그 혀 운동도 하고 마사지까지 같이 하면은 되겠어요. 그다음에 그 코 비염은 여기를 계속 이렇게 영양혈이고요. 여기가 소로혈인데 이 소로혈은 이제 코클링이 해주지만 여기는 잘 안 되잖아요. 그래서 여기를 계속 마사지해서 여기까지 쭉쭉 이렇게 순환을 시켜주면 두 손으로 해주는 거예요. 여기서부터 쭉 밀어주고 내려주고 밀어주고 내려주고 이렇게 하면 코가 훨씬 순환이 잘 돼요. 결국은 우리가 이 숨 쉬는 것도 순환 때문에 하는 거고 이 혈액 순환이 잘 돼야 되는데 혈액 순환이 안 되는 건 다 병이 생기기 마련이에요. 지금 비염이란 거는 그 코 부분에 순환이 잘 안 된다는 거거든요. 그래서 순환을 할 수 있는 그런 내가 스스로 마사지를 하고 또 기구를 착용하고 또는 음식 조절을 잘해서 순환이 잘 될 수 있도록 해주는 그런 역할을 해줘야 돼요.